దేశంలో రెండో విడత కరోనా ఉధృతి మరింత ప్రమాదకరంగా మారనుందా? రోజువారీ కొత్త కేసులు 3 లక్షల వరకు నమోదు కానున్నాయా? టీకా పంపిణీ ప్రారంభంలోనే వ్యాక్సిన్ తీసుకోకపోవటమే ప్రస్తుత పరిస్థితికి కారణమా? దేశంలో కరోనా ఉధృతి మరో 45 రోజులు కొనసాగనుందా అంటే నిపుణులు అవునని అంటున్నారు. ఇప్పటికైనా తూచా తప్పకుండా కోవిడ్ నిబంధనలు పాటిస్తూ భయాలు లేకుండా టీకా తీసుకుంటే మహమ్మారి ముప్పు నుంచి తప్పించుకోవచ్చని నిపుణులు సూచిస్తున్నారు. దేశవ్యాప్తంగా కొనసాగుతున్న రెండో విడత కరోనా ప్రకంపనలు మే చివరి వరకు కొనసాగే ప్రమాదం ఉన్నట్లు తెలుస్తోంది. రోజువారీ కేసులు 3 లక్షల వరకు నమోదు కానున్నట్లు నిపుణులు హెచ్చరిస్తున్నారు. ప్రభుత్వ లెక్కల ప్రకారం మంగళవారం దేశవ్యాప్తంగా 1,84,372 కొత్త కేసులతో అత్యధిక గరిష్ట స్థాయి నమోదైంది. ఈ కేసులతో కలిపి మొత్తం బాధితుల సంఖ్య 1,38,00,000 దాటింది. తొలిసారి రోజువారీ మరణాలు కూడా అత్యధికంగా నమోదయ్యాయి. 1,027 మరణాలతో మొత్తం సంఖ్య 1,72,085కు పెరిగింది. కోవిడ్ కేసుల వృద్ధి రేటుపై నిపుణులు ఆందోళన వ్యక్తం చేస్తున్నారు. అమెరికా తర్వాత ఈ స్థాయిలో రోజువారీ కేసులు నమోదు కావడం భారత్లో మాత్రమేనని అంటున్నారు. 7% ఉన్న యాక్టివ్ కేసుల వృద్ధి రేటు ఇలాగే కొనసాగితే రోజువారీ కేసుల సంఖ్య 3 లక్షలకు చేరుతుందని హెచ్చరిస్తున్నారు. అమెరికాలో జనవరి 8న రోజువారీ కేసులు 3,09,000 నమోదయ్యాయి. ప్రపంచవ్యాప్తంగా ఇదే అత్యధికం. అయితే భారత్లో ప్రస్తుతం రోజువారీ కేసులు 2 లక్షలకు చేరువయ్యాయి. వ్యాప్తి ఇలాగే కొనసాగితే అమెరికా గరిష్ట స్థాయిని అధిగమించే ప్రమాదం ఉందని నిపుణులు హెచ్చరిస్తున్నారు. కోటి 38 లక్షల కేసులతో భారత్ ప్రపంచంలోని అమెరికా తర్వాత రెండో స్థానంలో ఉంది. క్రియాశీల కేసుల్లో 3వ స్థానంలో ఉన్నట్లు ప్రపంచ స్థాయి గణాంకాలు చాటుతున్నాయి. కరోనా వైరస్ కొత్త మ్యూటెంట్ స్ట్రెయిన్లు ప్రమాదకరంగా మారాయి. కొత్త మ్యూటెంట్ల వల్ల వైరస్ వేగంగా వ్యాప్తి చెందుతున్నట్లు పేర్కొంటున్న నిపుణులు మరణాల సంఖ్య తక్కువగా ఉంటుందని చెప్పడానికి ఆధారాలు లేవన్నారు. అయితే దేశంలో వ్యాక్సిన్ కొరత ఉందన్న ప్రచారాన్ని వారు ఖండిస్తున్నారు. సిరమ్ ఇన్స్టిట్యూట్ ఆఫ్ ఇండియా నెలకు 5 నుంచి 6 కోట్ల డోసులు, భారత్ బయోటెక్ 2 నుంచి 3 కోట్ల డోసుల టీకాలను ఉత్పత్తి చేసే సామర్థ్యం కలిగి ఉన్నాయి. ప్రభుత్వ లెక్కల ప్రకారం ఇప్పటి వరకు 31 నుంచి 32 కోట్ల డోసుల టీకాలు తయారు కాగా అందులో నుంచి దేశీయంగా 12 కోట్ల డోసులు పంపిణీ చేశారు. దాదాపు 6.5 కోట్ల డోసులు ఎగుమతి చేశారు. ఇంకా 13 కోట్లకు పైగా డోసుల టీకాలు అందుబాటులో ఉన్నట్లు నిపుణులు పేర్కొంటున్నారు. వాస్తవంగా టీకా కొరత లేకున్నప్పటికీ ఇతర సమస్యలు ఉండొచ్చని అంటున్నారు. కరోనా ఉధృతి పెరగడంతో కేంద్ర రాష్ట్ర ప్రభుత్వాలు కట్టడి చర్యలను తీవ్రతరం చేశాయి. సీబీఎస్ఈ 10వ తరగతి పరీక్షలను రద్దు చేయగా 12వ తరగతి పరీక్షలను వాయిదా వేసింది. దేశంలోని పలు ప్రాంతాల్లో ఇప్పటికే రాత్రిపూట కర్ఫ్యూతో పాటు వారాంతాల్లో లాక్డౌన్ అమలు చేస్తున్నారు. మహారాష్ట్రలో 15 రోజుల పాటు జనతా కర్ఫ్యూ పేరుతో అత్యంత కఠినమైన ఆంక్షలు విధించారు. కొత్త వ్యాక్సిన్లకు అనుమతి ఇవ్వడం ద్వారా టీకా పంపిణీ కార్యక్రమం కూడా ఉద్యమ రూపం దాల్చనుందని నిపుణులు అంటున్నారు. దేశంలో వ్యాక్సినేషన్ మొదలైనప్పుడు కేసుల సంఖ్య తగ్గుముఖం పట్టడమే ప్రస్తుత పరిస్థితికి దారితీసినట్లు పేర్కొంటున్నారు. వైరస్ తగ్గినందున టీకా ఎందుకు వేసుకోవాలనే ప్రశ్నలు వినిపించాయి. వెంటనే టీకాలు అందుబాటులోకి రావడంతో వాటి భద్రతపై ప్రజల్లో అనుమానాలు వ్యక్తమైనట్లు నిపుణులు పేర్కొన్నారు. అందువల్ల ఆ సమయంలో చాలామంది టీకా తీసుకోలేదని, ఇప్పుడు కేసులు పెరుగుతుండటంతో వ్యాక్సిన్ కోసం తొందరపడాల్సి వస్తోందన్నారు. ఇది ఎప్పటికైనా సవాల్తో కూడుకున్నదని నిపుణులు హెచ్చరిస్తున్నారు. ఇప్పటికైనా తూచా తప్పకుండా కోవిడ్ నిబంధనలు పాటిస్తూ భయాలకు లోను కాకుండా టీకా తీసుకుంటే కరోనా ముప్పు నుంచి బయటపడొచ్చని నిపుణులు సూచిస్తున్నారు.